ఇక ఫ్లోరిడా సమీపంలోని అట్లాంటిక్ తీరంలో నిధి దొరికింది. వందల ఏళ్ల క్రితం వెండి, బంగారం, వజ్రాలతో నిండిన స్పెయిన్కు చెందిన ఓడలు సముద్రంలో మునిగిపోయిన చోట $10 లక్షల విలువైన నిధిని పట్టేశారు కొందరు డ్రైవర్లు. ఇందులో 1000 బంగారు, వెండి నాణాలున్నాయి. ఇవి అప్పటి స్పానిష్ పాలనలో ఉన్న బొలీవియా, మెక్సికో, పెరు దేశాలకు చెందిన ముద్రలతో ఉన్నాయి. అప్పట్లో స్పెయిన్ నుంచి బయలుదేరిన నౌకలు కొన్ని న్యూ వరల్డ్ నుంచి తిరుగు ప్రయాణమయ్యాయి. 1715 జూలై 31న వచ్చిన తుఫానులో ఆ ఓడలు ధ్వంసమై అందులోని నిధి మొత్తం సముద్రంలో పడిపోయింది. దాని విలువ దాదాపు $40 కోట్ల. ఫ్లోరిడాలోని టర్కోయిజ్ జలాల అడుగు భాగాన ఉన్న ఆ ప్రదేశాన్ని ట్రెజర్ కోస్ట్ అని పిలుస్తుంటారు. ఇటీవల షిప్రెక్ కంపెనీకి చెందిన డ్రైవర్స్ బృందం అన్వేషణ జరిపింది, నిధిని కనుగొనింది. ఈ బృందంలో లెవిన్ షేవర్స్ అనే డ్రైవర్ ఈ నాణాలను కనుగొన్నారు.